ามนำบุญ นำความอบอุ่น เกื้อกูลญาติโยมศรัทธา พระมหาประสิทธิ์ ธรรมาภินันโท สืบสานศาสนา รีบหมุนคลื่นมา ตามเวลาที่พระจัดไป วันพฤหัสอู้จ๋าภาษาบ้านเฮา และอีกรายการนั้นเล่า ธรรมะรับอรุณจัดให้ จากดอยสุเทพ ล้านนานครเชียงใหม่ สื่อสารไกลไกล ส่งไปญาติโยมทั่วลา วันศุกร์ เสียงธรรมก่อนหลับตาก้องไกล วันเสาร์อาทิตย์วันจันทร์ และวันพุธหมุนคลื่นมาหา เสียงธรรมนำสุข ทั่วทุกครัวเรือนหลังคา วันเสาร์หมุนมา เสียงธรรมนำชีวิตคลื่นนี้ วันอังคารวิทยุพระพุทธศาสนา และการศึกษา สำเนียงเสียงธรรมนำชี้ พระมหาประสิทธิ์ วัดช้างคำสอนทำพิธี ด้วยมิตรไมตรี สาระดีๆ มีให้ทุกชน วันศุกร์ เสียงธรรมก่อนหลับตาก้องไกล วันเสาร์อาทิตย์วันจันทร์ และวันพุธหมุนคลื่นมาหา เสียงธรรมนำสุข ทั่วทุกครัวเรือนหลังคา วันเสาร์หมุนมา เสียงธรรมนำชีวิตคลื่นนี้ วันอังคารวิทยุพระพุทธศาสนา และการศึกษา สำเนียงเสียงธรรมนำชี้ พระมหาประสิทธิ์ วัดช้างคำสอนทำพิธี ด้วยมิตรไมตรี สาระดีๆ มีให้ทุกชน พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นทุกข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ที่ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านรักษาการแตนเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุแห่งนั้น ตลอดจ๋นเจ้าหน้าตี้ช่างเทคนิค เฟซบุ๊กไลฟ์สดส่วนแห่งเปรียญเอกวัดราช ดำเนินรายการบรรยายธรรมะ โดยอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ช่วงนี้ต๋อนแลงนี่ก็ไฟป๊อบแป๊บป๊อบแป๊บนะญาติโยม อาจจะบ่ค่อยเสถียรเต้าใดนักเนาะ อาจจะดับๆ หายๆ ก็ต้องทนฟังทนผ่อกั๋นหน่อยเนาะ เพราะว่าบ่ฮู้เป๋นจาใด บางวันก็บ่เป๋นหยัง พอเมื่อค่ำยามแลงจะจัดรายก๋าน เอาละ ดับๆ ติดๆ ดับๆ ติดๆ บ่ฮู้มันเป๋นหยังนะ เครื่องปั๊ม เป๋นเครื่องพักไฟก็มีนะ เครื่องสำรองไฟก็ตึงมีเนี่ย ก็แปลกดีนะ เวลาเฮาบ่จัดรายก๋านนี่ก็บ่มี เวลาจัดรายก๋านเอาละ ดับๆ หยุดๆ ดับๆ มาๆ นะ อันนี้ก็ต้องขอสุมาอภัยญาติโยมตวยเนาะ ก็เป๋นปกติเนาะ รายก๋านเสียงธรรมนำสุขก็ดี เสียงธรรมก่อนหลับต๋าก็ดี เป๋นธรรมะตี้เป๋นประทีปธรรม หื้อเฮาต้านตังหลาย นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริงเนาะ ทั้งนี้ทั้งนั้นก็เป๋นอาหารใจ๋กับทุกคน ฟังกั๋นไป พิจารณากั๋นไป เบื้องแรกนี้จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ แล้วก็โยขันแก้วห้าโกฏากเนาะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏากเน่อ โย สันนิสินโน วะระโพธิมูเล มะรัง สะเสนัง มะหันติง วิจโย สัมโพธิมะกัญจิง วะ อะนันตัญญโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปะโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก ทายัง สันติกะโร ปะทุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมะทานัง นิพพานาทิกะมุปะยัง นะมามิ กัมมะทานะทายะกาจริยัง นิพพานะมะกุเตสะกัง อัจจะโย โน ภันเต อัจจะคะมา ยะถาพะลัง ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธา ธัมมะ สังฆะ กัมมะทานะทายะกาจริยา สังฆะเตสุ ปัญจะระตะเนสุ อะตีเต วะ ปัจจุปปันเน วะ อะวิวา ยะทิวา ราหู วะ กาเยนะ วะ วาจายะ วะ มะนะสา วะ ปะมะตะมะการะมะ ปะมะตะนะการะวะ มะการิมหาเต มะยัง อัจจะยัง อัจจะยะโต ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสะ โน ภันเต พุทธาทิรัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ คะมันตุ อายะติง สังวะริสามะ นะ ปุเณวัง ปะฏิกะริสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภา ปูจาระเห ปูจายะโต พุทเท ยะทิวา สาวะเก ปะปัญจา สะมะติกันเต ติเน โสกะปะริเทเว เตตาทิเส ปูจายะโต นิพพุเต อะกุโต ภะเยนะ สักกา ปุญญา สังขาตุง อิเมตะ มาภิเกนะจิ อิมินา อากิตุปา ปุปผาราชา ปูจา สัจจการวะตานัง ปูจาการวะกัมเมนะ เมตตายา พุทธัสสะ ทัสสะนัญจะ ลัพพะ มหาเสยานุภาสโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขมามหาเส นิพพานะปัจจโย โหตุโน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง พุทโธ สัพพัญญุตญาโณ ธัมโม โลกุตตโร นะวะ สังโฆ มัคคะผะละโต จะ อิเจตัง รัตนะตะยัง ยัง เอเตสัง อานุภาเวนะ สัพพะอันตรายโย วินัสสันตุโน ยัสสานุสรเณนะ ปิ อันตะริกเข ปิ ปาณิโน ปะติฏฐามาติ คัจฉันติ ภูมิยัง วิยะ สัพพะทา สัพพุปัททวา ชะรัมหา ยักขา โจรา ภิสัมภวา คะนะนา นะจะ มุตตานัง ปะริตตันตัง ภะนามาเห เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อารามเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวา เอตถะโวจะ ปุตตะปุพพัง ภิกขะเว เตวาสุระสังคโม สมุปยุลลาโห อโหสิ อะถะโข ภิกขะเว สักโก เตวานะมินโท เตเว ตาวะติงเส อามันเตสิ สัจเจ มาริสา เทวานัง สังฆา มะคะตานัง อุปัชฌายะ ภะยัง วา จัมภิตะตัง วา โลมะหังโส วา มะเมวะ ตัสสะมิง สะมะเย ทะชะคัง อุโลกะยะถา มะมังหิโว ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา จัมภิตะตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โนเจ เม ทะชะคัง อุโลกะยะถา อัตถะปัจจาปะติสะ เทวะราชาสะ ทะชะคัง อุโลกะยะถา ปัจจาปะติสะหิโว เทวะราชาสะ ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา จัมภิตะตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โนเจ เม ทะ โนเจ ปัจจาปะติสะ เทวะราชาสะ ทะชะคัง อุโลกะยะถา อัตถะอิสานัสสะ เทวะราชาสะ ทะชะคัง อุโลกะยะถา อวรุณัสสะหิโว เทวะราชาสะ ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา จัมภิตะตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โนเจ วรุณัสสะ เทวะราชาสะ ทะชะคัง อุโลกะยะถา อัตถะอิสานัสสะ เทวะราชาสะ ทะชะคัง อุโลกะยะถา อิสานัสสะหิโว เทวะราชาสะ ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา จัมภิตะตัง วา โลมะหังโส วา โส ปะหิยิสสะติ ติตัง โข ปะนะ ภิกขะเว สักกัสสะ วา เทวานะมินทัสสะ ทะชะคัง อุโลกะยะตัง ปัจจาปะติสะ วา เทวะราชาสะ ทะชะคัง อุโลกะยะตัง วรุณัสสะ วา เทวะราชาสะ ทะชะคัง อุโลกะยะตัง อิสานัสสะ วา เทวะราชาสะ ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา จัมภิตะตัง วา โลมะหังโส วา โส ปะหิเยถา ปิโนปิ ปะหิเยถา ตัง กิสสะเหตุ สักโกหิ ภิกขะเว เทวานะมินโท อะวิตะราโค อะวิตะโทโส อะวิตะโมโห ภิรุจัมภิ อุตตะราสี ปะรายิติ อะหัญจะ โข ภิกขะเว เอวัง วะทามิ สัจเจ ตุมหากัง ภิกขะเว อะรัญญะกะตานัง วา รุกขะมูละกะตานัง วา สุญญาคะละกะตานัง วา อุปัชฌายะ ภะยัง วา จัมภิตะตัง วา โลมะหังโส วา มะเมวะ ตัสสะมิง สะมะเย อะนุสสะระยะถา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ มะมังหิ โว ภิกขะเว อะนุสสะระตัง ยัมภะวิสสะติ ภะยัง วา ชัมเพ ทัตตัง วะ โลมะหังโส วะโส ปะหิยิสสะติ โน เจมัง อะนุสสะเรยยะถะ อะถะธัมมัง อะนุสสะเรยยะถะ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง หิ โว ภิกขะเว อะนุสสะระตัง ยัง ภะวิสสะติ ภะยัง วา ชัมเพ ทัตตัง วะ โลมะหังโส วะโส ปะหิยิสสะติ โน เจธัมมัง อะนุสสะเรยยะถะ อะถะสังฆัง อะนุสสะเรยยะถะ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง หิ โว ภิกขะเว อะนุสสะระตัง ยัง ภะวิสสะติ ภะยัง วา ชัมเพ ทัตตัง วะ โลมะหังโส วะโส ปะหิยิสสะติ ตัง กิสสะเหตุ ตะถาคะโต หิ ภิกขะเว อะระหัง สัมมาสัมพุทโธ วีตะราโค วีตะโทโส วีตะโมโห อะภีรุ อะชัมพี อะนุตตะราสี อะปะรายิติ อิทัมมะโวจะ ภะคะวา อะตะมะนะปัญจะ อิทัมมะโวจะ ภะคะวา อิทัง วัตวานะ สุคะโต อะถาปะรัง เอตะทะโวจะ สัตถา อะรัญเญ รุกขะมูเล วะ สุญญาคาเร วะ ภิกขะโว อะนุสสะเรถะ สัมพุทธัง ภะยัง ตุมหาคะโน สิยาโน เจ พุทธัง สะเรยยะถะ โลกาเจตัง นะรัสสะปัง อะถะธัมมัง สะเรยยะถะ นิยยานิกัง สุเตสิตัง โน เจธัมมัง สะเรยยะถะ นิยยานิกัง สุเตสิตัง อะถะสังฆัง สะเรยยะถะ ปุญญักเขตตัง อะนุตตะรัง เอวัง พุทธัง สะรันตานัง ธัมมัง สังฆัญจะ ภิกขะโว ภะยัง วา ชัมเพ ทัตตัง วะ โลมะหังโส นะเหสสะตีติ ทัชฌัคคะสุตตัง ทัชฌัคคะปะริตตัง ทัชฌัคคะสุตตัง นิฏฐิตัง ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปิณัง อะกันตัง พุทธา ธัมมา สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสินะ วิปัสสิสสะนะมัตตุ จักขุมันตัสสะ สิริมัตโต สิกขิสสะปิ นะมัตตุ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตตุ นะหาตะกัสสะ ตะปัสสิโน นะมัตตุ กะกุสันทัสสะ มาระเสนะปะมัตติโน โกณะคะมะนัสสะนะมัตตุ พราหมะนัสสะ วุสีมะโต กัสสะปัสสะนะมัตตุ วิปปะมุตตัสสะ สัพพะติ อังคีรัสสะนะมัตตุ สักกะยะปุตตัสสะ สิริมัตโต โย อิมัง ธัมมะมะเทเสสิ สัพพะทุกขะ สัพพะทุกขะปะนุตตะนัง เยจะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนะ อะภิสสุนา มะหันตา วีตะระ วีตะสารัตถะ หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วีตะระ วีตะสารัตถัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ นะโม เม สัพพะพุทธานัง อุปปันนานัง มะเหสีนัง ตัณหังคะโร มะหาวีโร เมธังคะโร มะหายาโส สะระณังคะโร โลกะหิโต ทีปังคะโร จุติ สินทะโร โกณฑัญโญ จะนะปะโมกโข มังคะโล ปุริสาสะโภ สุมาโน สุมาโน ธีโร เรวะโต รัตถิวัฑฒะโน โสภิโต กุณะสัมปันโน อะโนมาทัสสี จะนุตตะโม ปะทุมโม โลกะปัจโจโต นะระโต วะระสะระถิ ปะทุมมุตตะโร สัตถะสาโร สุเมโธ อัคคะปุคคะโล สุจาโต สัพพะโลกะโก ปิยะทัสสี นะระสะโภ อัตถะทัสสี กะรุณิโก ธัมมะทัสสี ตะโมนุโส สิทธัตโถ อะสะโม โลเก ทิโส จะ วะทัตตัง วะโร ปุสโส จะ ปะวะโร ปุสโส จะ วะระโท ปุตโต วิปัสสี จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถะเวสสะภู สุขะทายะโก กะกุสันโธ สัตถะวาโห โกณะกัมมะโน ระณัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว เอเต จัญเญ จะ สัมพุทธา อะเนกะสะตะโกฏะโย สัพเพ พุทธา อะสะมา สะมา สัพเพ พุทธา มหิทธิกา สัพเพ ทัสสะปะรูเปตา เวสารัชเช หุปะกะตา สัพเพ เต ปะฏิชานันติ อาสะพันธานามุตตะมัง สีหนาทัง ทะทันเต เต ปะริสาสุ วิสาระทา พรหมจักขัง ปะวัตเตนติ โลเก อัปปะติวัตติยัง อุเปตา พุทธา ธัมเมหิ อัฏฐารัสสะหิ นายกา ทวัตติงสา รักขณูเปตา สิทธายานุพยัญชนะ ทะรา พยามาปะภายะ สุปะภา สัพเพ เต มุนิกุญชลา พุทธา สัพพัญญูโน เอเต สัพเพ ชินาสวา ชินา มหาปะภา มหาเตจา มหาปัญญา มหาปารา มหาการุณิกา ธีรา สัพเพ สานัง สุขาวหา ทีปะนาถา ปะติฏฐา จาตนาเรนะ จะ ปาณินัง คติพันธุ มหาสาสา สรณา จะ หิเตสุโน สะเกสะ เทวกัสสะ โลกัสสะ สัพเพ เอเต ปะรา ยะนา เสสะหัง ศิรสา ปะเต วันทามิ ปุริสุตตะเม วะจสา มะนะสา เจวะ วันทาเม เป ตถาคเต สะยะเน อาสะเน ฐาเน คะมะเน จะปิ สัพพะทา สัทธา สุเขนะ รักขันตุ พุทธา สันติการา ตุวัง เตหิ ตวง รักขิโต สันโต มุตโต สัพพะพะเยนะ จะ สัพพะโรคาวินิมุตโต สัพพะสันตาปะวัจจิโต สัพพะเวระมะติกันโต นิพพุตโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโร สัพพีติโย วิวัชชันตุ อาสะเตจันเย สีเลนะ ขันติ เมตตา จะ ภาเลนะ สัพเพ ปิณฑัง เม อนุรักขันตุ อะโรคเยนะ สุเขนะ จะ ปุริมัตถิมัสสัง ปุรัตถิมัสสะมิง ทิสสา ภะเก สัตถิ ภูตา มหิทธิกา เตปิ นุมเห อนุรักขันตุ อะโรคเยนะ สุเขนะ จะ ทักขิณัสสะมิง ทิสสา ภะเก สันติ เม เทวา มหิทธิกา เตปิ นุมเห อนุรักขันตุ อะโรคเยนะ สุเขนะ จะ ปัจฉิมัสสะมิง ทิสสา ภะเก สันติ มาคา มหิทธิกา เตปิ ตุมเห อนุรักขันตุ อะโรคเยนะ สุเขนะ จะ อุตตรัสสะมิง ทิสสา ภะเก สันติ ทักขา มหิทธิกา เตปิ ตุมเห อนุรักขันตุ อะโรคเยนะ สุเขนะ จะ ปุริมาทิสัง รัตตะรัตโต ทักขิเณนะ วิรุฬหะโก ปัจฉิเมนะ วิรูปักโข กุเวโร อุตตรัง ทิสัง จัตตาโร เต มหาราชา โสกะปะรา ยะสะสี โส ปุตเต เตปิ ตุมเห อนุรักขันตุ อะโรคเยนะ สุเขนะ จะ อากาสถา จะ ภุมมะถา เทวา นาคา มหิทธิกา เตปิ ตุมเห อนุรักขันตุ อะโรคเยนะ สุเขนะ จะ นัตถิเม สะระณัง อัญญัง พุทโธ เม ธัมโม เม สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง ยังกิญจิ รัตตะนัง โลเก วิชชะติ วิวิธัง พุทโธ รัตตะนัง พุทธัสสะมัง ธัมมัสสะมัง สังฆัสสะมัง นัตถิตัสสะมา โสตถิ ภะวันตุ เต สักกัตวา พุทธะรัตตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินา นาสันตุ ปัตตะวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตตะนัง โอสะถัง อุตตะมัง วะรัง ปะริราหู ปะสะมานัง ธัมมะเตเจนะ โสตถินา นาสันตุ ปัตตะวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะรัตตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยัง ปาหุเนยัง สังฆะเตเจนะ โสตถินา นาสันตุ ปัตตะวา สัพเพ โรคา วุปัสสะเมนตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ติปิโส ภะคะวา มือข้าพเจ้ามี 10 นิ้ว ตังหว่างคิ้วกายเกศา จักเข้ารัตนา คุณพ่อมี 21 คุณแม่มี 12 คุณนางโพธิ์ศพ ข้าวสุกข้าวสาร ข้าวหุงข้าวเจ้ามี 39 คุณพระพุทธเจ้ามี 56 ธรรมเจ้า 38 สังฆเจ้า 14 คุณอาจารย์เจ้ามี 10 คุณกรรมฐานเจ้ามีแปด คุณไฟสี่ คุณลมเจ็ด คุณอากาศ 10 คุณธรณี 21 แม่คงคา 12 คุณอักขระพยัญชนะคาถาเจ้าตังหลายมี 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณปาฏิโมกข์สังวรศีล 227 คุณอรหันตามีมรรคสี่ ผละสี่ นิพพานหนึ่งเป๋นเกล้า คุณอัศวาส คุณนิสวาส คุณพระวิหารเจ้า 84,000 ดวง มาประดับกายาอันประเสริฐ เมื่อข้าพเจ้าจักดับจิตเสี้ยงชีวิต ละสรีระร่างสังขารไปในปี๋ใดเดือนใด นาทีใดวินาทีใดดังอั้นก็ดี ขออาราธนา พระคุณเจ้าตังมวลจุ่งมาเปิดปิดประตู๋ จตุระอบายตังสี่ ขอพระคุณเจ้าตังมวลจุ่งมาเปิดประตู๋เนรปานแก่ข้าพเจ้า เตี้ยงแต๊แด่เต๊อะ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมี บังออกบังดับ เมตตาปารมี ผ้าแป๊ตังผืน ทานะปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไทย ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไหม้และปืนไฟ อธิฏฐานปารมี พันดาบไฟทุกแห่ง แข็งแข็งแห้งแห้ง ปราบฝูงหมู่มาร ผีสางพรายเปรตทุกทวีปภพ ตี้ปังไปมีนางธรณี อัศจรรย์โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาที นองกว้างตอกกว้างแตก ตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ถวาย ปู๋จาพระแก้วแก่นไท้สถาน พระพุทธังเอย จุ่งมาพายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณี ออกมาหีดมวยผมอยู่ตี้ท่าจ๊างฮ้ายคาย ข้าจักงาสับดินพ้นน้ำนาที ลงพัดพายก็จั้งพายหากตบเท้า พญามารฮ้องเห่า เห่าปูนกั๋วกับยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่าได้จื้อว่าลูกศิษย์พระพุทธเจ้า ตนมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้น ตังไว้ตังหน้าก็ได้เก้าจั้น ตังไว้ตังหลังก็ได้เก้าจั้น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั้น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั้น แสนว่าลูกผืนจักมาเสมอมวลฝนแสนหาก็บ่มีมาจากใครได้ ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับ แม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันใครได้ระลึกกึ๊ดเถิง เถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้า ตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตังกำหน้าและกำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไป ให้ไพศาลถึงพ่อแม่และครูบาอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยร่วมกิจการงานเพื่อพระพุทธศาสนา ทั้งหลายจงมีส่วนได้ในบุญกุศลผลของข้าพเจ้า ทั้งเจ้ากรรมนายเวรเทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ บุญยังอันว่าบุญนี้ไซร้ อันข้าได้ไหว้และปู๋จา ภาวนาหลายสิ่ง บุญนี้ข้าจักถวายแผ่ไปรอด เพื่อพ่อแม่จอดและญาติกา มวลมากบุญนี้อาจถึงปันแสนเจ้นหากหลาย สัตว์ทั้งหลายมวลหมู่อยู่ใต้น้ำและเหนือดิน สัตว์บินวนหนอากาศ อันได้ฆ่าใจ๋ขาดเอาต๋าย ขอบุญทั้งหลายจุ่งจอดหื้อละตอดกรรมเวร ปายบนสูงยิ่งโยชน์ ไต่ฟ้าโสดอเวจี 10 ทิศทุกสะ 10 ทัศ 10 ทิศทุกตี้ ทั้งธรณีและเท้าทั้งสี่ และเทวบุตร เทวดา อินทา พรหม ยมราช ครุฑ นาค น้ำ และไอสวน คนตังมวลมัวหลายมาก บุญนี้อาจถึงปัน ขอหื้อสุขสันต์ล้ำเลิศ บุญผาเสริฐถวายปัน ขอหื้อข้านี้ได้ตันใจ๋จุ่งจอด ขอหื้อพละรอดดีหลี อิมัง ทานะกัมมัง อิมัง สีละกัมมัง อิมัง ภาวนากัมมัง นิพพานะปัจจโย โหตุโน นิจจัง เอาละ ท่านสาธุชน ท่านผู้ฟังทั้งหลาย ได้ยินก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะเป๋นธรรมะปฏิภรณ์หื้อบรรดาญาติโยม ตี้อยู่ถ้าดาฟังอยู่ตางบ้าน ฟังธรรมะก๋านดำเนินชีวิต ได้อู้เกี่ยวกับธรรมะเป๋นปฏิภรณ์กับต้านตังหลายไปแล้ว อยู่ในข้อตี้ว่าอุปสรรคของชีวิต อุปสรรคคือขวากหนาม อุปสรรคก็ตี้เฮาได้เจอสิ่งต่างๆ ในโลกนี้มีนัก ถ้าโลกนี้นักไปด้วยคนตี้ทำผิดแล้วยอมรับผิด ยอมหื้อลงโต้ษโดยดี ก๋านปกครองก็จะง่ายขึ้น คนตี้ทำผิดแล้วยอมรับผิด ยอมลงโต้ษด้วย โลกก็จะยกย่องและหื้อเกียรติ ว่าเป๋นผู้กล้าควรยกย่อง ควรเป๋นแบบอย่างของคนตังหลาย เช่นพันท้ายนรสิงห์เนาะ เป๋นต้น แม้ในตางพระวินัย ในเมื่อภิกษุทำผิด ก็หื้อสารภาพความผิด บ่ได้ปกปิด แล้วหื้อสำรวมระวังต่อไป เรียกว่าปลงอาบัติ จัดว่าเป๋นธรรมเนียมตี้ดี เพราะฉะนั้นในเวลาประสบอุปสรรคแห่งชีวิต จึงบ่ควรโต้ษคนนั้นคนนี้ สิ่งนั้นสิ่งนี้ ว่าเป๋นผู้ขัดขวางความสำเร็จ ควรพิจารณาตี้ตั๋วเฮาเอง คือพิจารณาเถิงก๋านกระทำของตั๋วเฮาเอง ว่าทำไมจึงมีอุปสรรคเช่นนี้ เช่นนั้น เกิดขึ้นอยู่บ่อยๆ จะมีตางแก้ไขอย่างใดพ่อง คืนวันตี้พระอรหันต์เจ้า 500 พระองค์ มีพระมหากัสสปะเป๋นต้น จะทำก๋านสังคายนาพระธรรมวินัย หลังจากพุทธเจ้าปรินิพพานได้ 3 เดือน พระอานนท์เถระพยายามบำเพ็ญสมณธรรมอยู่ เพื่อสำเร็จเป๋นพระอรหันต์ต๋ามกำตักเตือนของพระอรหันต์ตังหลาย ตั้งแต่หัวค่ำจ๋นเถิงเตี้ยงคืนก็บ่สำเร็จ จึงฮู้สึกแปลกใจ๋ เพราะว่าพระพุทธเจ้าทรงพยากรณ์ท่านไว้ว่า จะสำเร็จเป๋นพระอรหันต์ในคืนตี้วันตี้พระอรหันต์ทำสังคายนา ก็ได้แก่คืนวันนี้เอง แต่ทำไมจึงบ่สำเร็จ แทนตี้พระอานนท์จะโต้ษคนนั้นคนนี้ สิ่งนั้นสิ่งนี้ ว่าเป๋นอุปสรรคของก๋านสำเร็จพระอรหันต์ พระอานนท์กลับหันมาพิจารณาก๋านกระทำของตั๋วของท่านเอง ก็คือได้พบอุปสรรคตี้สำคัญก็คือ ความอยากสำเร็จเป๋นพระอรหันต์ของท่านมีนักเกินไป ใจ๋จึงฟุ้งซ่าน พิไรรำพัน ลุกลี้ลุลี้เนาะ แล้วก็เกิดเป๋นอุปสรรค จึงมาบ่เอาใจ๋ บ่อาจทำใจ๋หื้อสงบระงับจากกิเลสตี้ยังมีอยู่ได้ จึงตั้งใจ๋ว่าจะเข้าไปพักผ่อนในกุฏิเพื่อสงบใจ๋ แล้วจึงจะมาบำเพ็ญสมณธรรมต่อ พอท่านเอนก๋ายตั้งใจ๋จะนอนต๋อนนี้ท่านก็คงปลงตก ได้สำเร็จเป๋นพระอรหันต์ ถ้าเป๋นพระอานนท์มัวแต่โต้ษคนนั้นโต้ษคนนี้ ก็จะบ่พบอุปสรรคตี้แท้จริง จะแก้ไขบ่ถูกตาง เมื่อพิจารณาเถิงก๋านกระทำของท่าน ของต๋นก็จะพบอุปสรรคตี้แท้จริง และแก้ไขถูกตาง จึงได้สำเร็จเป๋นพระอรหันต์ พุทธเจ้าตรัสไว้ว่าในโลกนี้มีของกู้กั๋นเสมอ มีมืดก็มีสว่างแก้ มีฮ้อนก็มีเย็นแก้ มีเกิดมีแก่มีเจ็บมีต๋าย ซึ่งเป๋นก๋องตุ๊กข์ใหญ่ ก็ต้องมีบ่เกิดบ่แก่บ่เจ็บบ่ต๋าย ซึ่งเป๋นบรมสุข เป๋นของกู้กั๋น จักมีแต่เกิดแก่เจ็บต๋ายเพียงฝ่ายเดียวบ่ได้ อาศัยเหตุผลเช่นนี้ อุปสรรคตังหลาย แม้จะใหญ่สักเพียงใด ก็ต้องมีก๋านแก้ไขได้เช่นเดียวกั๋น แต่จะแก้ได้ในเวลารวดเร็ว หรือช้านานเท่านั้นเอง อุปสรรคตังหลาย แม้จะเป๋นเพียงเล็กน้อย แต่ถ้าเพ่งเล็งดูด้วยความหวาดกั๋ว ย่อท้อแล้วก็จะเป๋นของใหญ่โตเหมือนภูเขา จะหันว่าเหลือวิสัยตี้จะแก้ไขได้ แม้จะเป๋นของใหญ่โตมากนัก แต่ถ้าเพ่งเล็งดูด้วยความกล้าหาญ บ่ย่อท้อแล้วก็จะเป๋นของเล็กน้อย เล็กลงคล้ายกับนิ้วมือ ในอุปสรรคเช่นเดียวกั๋น คนนึ่งหันว่าใหญ่โตบ่มีตางแก้ไข แต่แถมคนนึ่งกลับหันว่า โอ้ เล็กน้อย จิ๊บจ๊อยเนาะ แก้ไขได้ และทำได้สำเร็จโดย ทั้งเนี้ยขึ้นอยู่แก่ความฮู้สึกและสามารถของแต่ละคน อุปสรรคในชีวิตต้องมีตวยกั๋นทุกคน บ่นักก็น้อย บ่มีใผเลยตี้บ่เกยเจออุปสรรค ยิ่งก๋านทำดียิ่งมีอุปสรรคนัก ญาติโยม มีอุปสรรคนัก ก๋านทำดีเหมือนขึ้นสู่ตี้สูง หรือเหมือนพายเฮือทวนน้ำ เพราะความดีเป๋นของสูง จึงต้องใจ๊ความพยายามนัก ส่วนก๋านทำความชั่วเหมือนลงสู่ตี้ต่ำ ลงห้วย ลงเหว ลงเปือกตมโค คูดมูดตังหลาย หรือเหมือนพายเฮือตวยน้ำเนาะ ตวยน้ำหรือต๋ามน้ำ เพราะความชั่วเป๋นของต่ำ อยู่เฉยๆ บ่ได้ทำอะหยังก็อาจจะก๋ายเป๋นคนตี้บ่ดีไปตวย คือก๋ายเป๋นคนขี้คร้านไปเลย เหมือนลงจากตี้สูง หรือพายเฮือต๋ามน้ำ แม้บ่ทำอะหยังบ่พายเลย ก็อาจจะตกลงมาเองได้ หรืออาจจะลอยไปต๋ามน้ำนั้นได้ พุทธเจ้าตรัสไว้ว่า ยังเวหิตัญจะสาธุญจะ ก๋านใดแลเป๋นประโยชน์ด้วยดีด้วย ตังเวปรมะทุกกรัง ก๋านนั้นแลทำได้ยากอย่างยิ่งนะ ยังเวหิตัญจะสาธุญจะ ก๋านใดแลเป๋นประโยชน์ด้วยสิด้วยก็ดี ประโยชน์ด้วยก็ ประโยชน์ดีด้วย ตังเวปรมะทุกกรัง ก๋านนั้นแลทำได้ยากอย่างยิ่งนะ พุทธเจ้า กว่าจะได้สำเร็จเป๋นพระพุทธเจ้า ก็ต้องผ่านอุปสรรคมากมาย แม้แต่เพียงจะได้หันคนแก่ คนเจ็บ คนต๋าย ซึ่งมีอยู่ทั่วๆ ไป จะได้เป๋นเครื่องเตือนใจ๋หื้อกึ๊ดหาตางตี้จะป๊นจากความแก่ ความเจ็บ ความต๋าย ก็เป๋นก๋านหันได้ยากอย่างยิ่ง เพราะพระประยูรญาติมีพระพุทธบิดาเป๋นต้น ผู้ปรารถนาจะอยู่เป๋นพระเจ้าจักรพรรดิ พยายามป้องกั๋น บ่ยอมหื้อหันคนแก่ คนเจ็บ คนต๋าย แต่ว่าพระองค์ก็มีโอกาสหันจ๋นได้ เพราะพระองค์เป๋นผู้ควรเคารพ เป๋นผู้เคารพความจริง ต้องหันความจริง บ่ต้องก๋านหันของป๋อมตี้เขาตกแต่งหลอกเอาไว้ อะหยังบ่ดีตี้เป๋นความตุ๊กข์ก็อยากจะหัน อยากจะฮู้เนาะ ได้หาตางแก้ไข พระองค์นะบ่ทำพระองค์หื้อเป๋นอุปสรรคของพระองค์เลย ถ้าบ่มีอุปสรรคสิ่งใดขึ้น พระองค์ก็จะบ่โต้ษใผ กับพิจารณาก๋านกระทำของพระองค์เองว่าทำถูกหรือผิด ถ้าหันว่าผิดก็แก้ไขต่อไป เช่น ก๋านทำทุกขกิริยา เมื่อหันว่าเพียงนี้อย่างตี้บ่มีใผจะทำได้ ก็ยังบ่สำเร็จ ก็กึ๊ดหาตางทำต่อไป จ๋นได้พบปะตางแห่งความสำเร็จ เป๋นพระสัมมาสัมพุทธเจ้า สมพระองค์ สมประสงค์ อุปสรรคชีวิตบ่มีสิ่งใดเลย ญาติโยม สำคัญไปยิ่งกว่าตั๋วของเฮาเอง นักเรียนมีทุนมาก แต่บ่เฮียน บ่สำเร็จก็มี ส่วนนักเรียนตี้ยากจ๋นมีทุนน้อย แต่เฮียนสำเร็จก็มี เช่นนี้ขึ้นอยู่กับนักเรียนนั่นเอง เรื่องอื่นเป๋นส่วนประกอบเท่านั้น ส่วนความสำเร็จตี้ตั๋วของเขาเอง ถ้าตั๋วของเขาเองบ่เป๋นอุปสรรค คือบ่เป๋นเครื่องขัดขวางตั๋วของเขาเอง คนอื่นหรือสิ่งอื่นก็หาขัดขวางเขาได้ไม่ เป๋นต้น อันเนี้ยญาติโยมสาธุชน ท่านผู้ฟังตังหลาย อุปสรรคแห่งชีวิตก็นำมาอู้เอิ้นเจริญปอน บรรดาญาติโยมได้นำไปปรับใจ๊ในก๋านดำเนินชีวิต ในฐานะตี้เฮาต้านตังหลายได้เป๋นจาวพุทธ เกิดมาพบพระพุทธศาสนา กุศลจริยา สัมมาปฏิบัติ ตี้เฮาได้ทำ เฮาได้บำเพ็ญกั๋นมา ก็เป๋นสิ่งตี้ดี เป๋นสิ่งตี้เหมาะ เป๋นสิ่งตี้ควร ตี้เฮาต้านตังหลายควรจะนำเอาธรรมะเป๋นเครื่องคุ้มครองตั๋วเก่า ชาติ ประเทศ บ้านเมือง เป๋นลำดับไป ดังตี้ต้านผู้ฮู้ต้านกล่าวเอาไว้ว่า ฝากคำ ขอฝากกำสอนเป๋นกลอนค่าวจ๊อย ญิงจายใหญ่น้อยหื้อคอยติดต๋าม โลกกู้วันนี้เหมือนดั่งสนาม ดีชั่วเลวทรามห้ามกั๋นบ่ได้ มีทั้งดีใจ๋เสียใจ๋ร่ำไห้ มันมีเป๋นไปเพียบพร้อม ชั่วฮ้ายอธรรมก๋ำลังแวดล้อม จ้างมาตัดก้อมศีลเปียง ทำตั๋วชั่วช้า เพื่อหวังจื้อเสียง มุ่งหวังแค่เพียงมีต๋ามีหน้า ทำชั่วลับหลังด้วยความคลั่งบ้า โอ้อวดศักดาธาตุแท้ อยากได้สิ่งใด ลู่ญาติจ๋นแป๊ บ่กึ๊ดจะแก้ตั๋วเอง หลงใจ๊อำนาจ บาดใหญ่เต๊กเต๋ง วางตั๋วนักเลง อวดเก่งอวดกล้า ศีลธรรมห่างเหย หรือห่างหาย เพียงหวังมีหน้า โลกเฮานี้นาเดือดร้อน ปัญหามีหลาย มากมายซับซ้อน มานักห่วงค่อนโลกา พระพุทธองค์ตรัสไว้ในศาสนา ธรรมมี ธรรมตี้นำปาฮักษาโลกได้ ธรรมโลกบาลคุ้มครองนั้นไส้ หื้อได้นำไปประพฤติ หิรินั้นหนา หื้อนำมายึด กึ๊ดละอายได้แถมดี ถ้าละทางชั่วฮ้าย หยิ่งในศักดิ์ศรี จิตใจ๋นั้นมี ละอายต่อหน้า แม้ชั่วลับหลัง ก็ยังบ่กล้า ทำชั่วนั้นนากั๋วผิด ฮู้สำนึกตั๋วกั๋วเศร้าในจิต บ่กึ๊ดและ บ่คิดและกล้ากระทำ โอตตัปปะนั้น กั๋วมันเป๋นกรรม สิ่งเป๋นอธรรม บ่นำมาใก้ สองข้อหากมี ตี้จักจ้วยได้ โลกงามวิไลเรียบร้อย เว้นบาปหื้อไก๋ บ่ได้ด่างพร้อย บ่หื้อติดห้อยราคิน เปรียบเหมือนขี้เปอะ เพอะติดมือตี๋น จั้งเป๋นมลทิน มาติดแปดเปื้อน สองข้อแห่งธรรม นำมาเอ่ยเอื้อน เพื่อหวังฝากเตือนเอาไว้ โลกจักสุขสาด ทุกวันนั้นไส้ ธรรมสองข้อนี้จ้วยงาม หิรินึ่งนั้น มุ่งมั่นติดต๋าม อย่าหื้อชั่วซาม ติดขำตั๋วได้ โอตตัปปะหนอ ข้อสองนั้นไส้ เก๋งกั๋วบาปในใจ๋เลิก โลภะโมโทสัน มันตึงบ่เต๊ก เกิดเสิกแย่งฆ่าจริงดี เพราะห่างธรรมะ เลิกละลาหนี เพราะโลกบ่มีธรรมนี้ปกป้อง ก๋านอยู่ร่วมกั๋น มันจึงขัดข้อง ขาดธรรมคุ้มครองโลกไว้ ธรรมโลกบาล หื้อนำไปใจ๊ คุ้มครองโลกได้สบาย ข้าวบรรยายธรรมโลกบาล เต้าอี้ เต้านี้ก่อนแลนายเหย ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ตี้ฟังอยู่ตังบ้าน รายก๋านเสียงธรรม ก่อนหลับต๋าประจ๋ำเมื่อค่ำยามคืนของวันพฤหัสบดี ฟังตังบ้านเป๋นจาใดก็ทักทายกั๋นมาได้เน่อ 0615476539 0615476539 เวลาเฮาเหนื่อยล้าหยังมาตุ๊กใจ๋ หาใผผู้ใดมาเต้าแม่ได้ แม่ฮักห่วงหา เวลาเมื่อยไข้ ห่วงหาอาลัยบ่ละ เปิงเปิ้นเปรียบเจ้าว่าเป๋นแม่พระ สละหื้อได้กู้คราว กั๋วลูกเจ็บซ้ำ ยามตุ๊กข์ฮ้อนหนาว แม่นั้นจ้วยป่าวเอาตั๋วโอบอุ้ม ยามลูกตุ๊กข์ใจ๋ตังใดกัดกุ้ม สองมือแม่กุมจ้วยก๊ำ น้ำต๋าลูกไหลตังในจอกจ๊ำ ถูกเขาเหยียบย่ำบีคา มือแม่เหี่ยวยุ้ม บีบกุมหัตถา จ้างมันเต๊อะนา ลูกอย่าได้เศร้า น้ำต๋าลูกไหลลงเต๋มสองเบ้า บ่มีใผเอาผ้าจับผ้าซับ มาปวดร้าวแสนตังในแก๊นกับ นอนหลับบ่ได้ตึงคืน เกินจักทนแล้วนั่งนอนสุดฝืน จีวิตจะยืนยาวแหมกี่ตั้ง นึกเถิงแม่เฮาเอาไว้จอดจั้ง หื้อ หื้อมีพลังเริ่มรุก เก็บความซ้ำใจ๋เอาไว้ซ่อนซุก ปลุกใจ๋หื้อสู้ต่อไป แม้จักหายากลำบากเพียงไหน ปาตั๋วเป๋นภัย ก้าวไปตังหน้า ก้าวไปตังหน้า อันเนี้ยญาติโยมท่านสาธุชน ท่านผู้ฟังตังหลาย เจริญปอน โยมแม่วิทันเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ยายวิทัน ปัญญาโส ฟังตังฟังอยู่นะเจ้า ชัดเจนดีเนาะ ฝนตกก่อเจ้า ตกหยุด ตกหยุดอะแม่ เจ้า เหมือนกั๋นเจ้า ชัดเจนดีเจ้า เจ้า โมทนานะ เจ้า เจริญปอน อ้าว โยมแม่วิทัน ปัญญาโส ป่าตัน สายตี้หนึ่ง แม่ครูเหรียญทองหายไปตางไหน โทรมาได้ 061-547-6539 ปี้น้องตางเจียงใหม่ฝนตก เป๋นจาใดพ่องโทรมาเน่อ แม่แตง สันป่าตอง จอมตอง หางดงเนาะ แม่ออน ดอยสะเก็ด สันทราย สารภี บ้านทา บ้านธิเนาะ ตลอดจ๋นจอมตอง ดอยหล่อ ฟังแล้วเป๋นจาใดโทรศัพท์มาเน่อ 061-547-6539 วันตี้ 10 ตี้จะเถิงนี้ 10 มิถุนาเนาะ จะได้ไปร่วมเป๋นสงฆ์พิธีสวดจ๋ำเริญพระพุทธมนต์ หอประชุมหรือห้องทำงานห้องประชุมตี้ข่วงพญามังรายเน่อ จะได้ทำอาหารไปร่วมเลี้ยงตวย ตี้หอประชุม ห้องประชุม เปิ้นจะทำห้องประชุม ก็ได้ฮับเป๋นเจ้าภาพโต๊ะ โต๊ะตั๋วละ 1,300 เนาะ ก็เป๋นเจ้าภาพคณะพระภิกษุสามเณรวัดจ๊างก๊ำนึ่งตั๋วเนาะ เจริญปอนแม่ครู เจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า อัน ตะกี้ก่ำลังจะโทรมา เปิ้นว่าขอลาไปก่อน ก็เลยบ่โทรสักกำ เมื่ออันนี้นะ ตะกี้เจ้าฟัง อ่านอธิบายอย่างอยู่เนาะ ว่ามันจบ ก็เลย โยมเปิ้นบ่เมตตาว่าจะไปแล้ว ก็เลยบ่ได้โทรเจ้า ชัดเจนดีนะเจ้า ฝนตกอะแม่ เจ้า ตก ตกหยุด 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 แดด ตกหยุด ตกหยุด แดดเนี่ย ห้าหกเตื้อเจ้าเนี่ย แต่มันพอสมควรนะเจ้า หนักเหมือนกั๋นนะ ก็ยังแควนหน่อยเนาะ เย็น เจ้า เย็นนะ แต่ได้รดน้ำต้นไม้ 2-3 วันแล้วสบายดี เจ้า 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 โมทนาเน่อ เจ้า เจ้า สาธุเจ้า เจ้า เจริญปอนเนาะ 061-547-6539 อยู่จุดไหนโทรมาเน่อ วันตี้ 10 มิถุนาเน่อ จะไปร่วมทำบุญจ๋ำเริญพุทธมนต์ แล้วก็ถวายโต๊ะตี้หอประชุมพญามังราย คลื่น 96 เน่อ จะคงจะได้ทำอาหารไปร่วมเลี้ยงกั๋นตวยตี้หั้น เจริญปอนแม่กันทินี เจ้า ไหว้สาเจ้า ท่านพระมหา ฟังอยู่เลยเจ้า วันนี้เปิ้นทำบุญหลวงป้อเนาะ เจ้า วันนี้เจ้า สืบจะต๋าวันนี้เจ้า ก็สบายดีเนาะ เจ้า สบายดีอยู่ ก็พอไปได้ เจ้า เจ้า ฝนตกแล้วมันค่ำอะ เจ้า วันนี้ฝนตกอยู่เจ้า ตกหาย ตกหายเจ้า แต่ว่า 2 วันมาเนี่ยเจ้า ว่าก็ตกอยู่เจ้า วันนี้ก็ตกอยู่เจ้า ตางเพศก็เหมือนกั๋นเฮ้ย เจ้า เจ้า โมทนาแม่เน่อ เจ้า ก๋ำลังใจ๋เจ้า เจ้า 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 ร้อนเนาะ ปี้น้องบ้านร้องต้นขาม โอ้ โทรมาใหม่เน่อ 061-547-6539 ก่ำลังจะฮับเปิ้นหยุดไปเนี่ย โทรมาใหม่เน่อ ปี้น้องบ้านร้องต้นขาม 061-547-6539 อยู่จุดไหนม่องใดเนาะ เป๋นก๋ำลังใจ๋ทุกคนทุกท่าน ตี้ไหนมีฝนตกก็จุ่มเย็นทั่วหน้า คงจะมาเหมือนกั๋นหมดเนาะ ตางละปูนวันนี้ ตะวานี่ 32 35 ตกหยุด ตกหยุด วันนี้ต๋อนลากศพเข้าสู่สุสานป่าจ๊า ก็ยังแควนหน่อย เจริญปอน ตางใดนี่ ตางแม่ออนเนาะ ชัดเจนเนาะ เจ้า ชัดเจนเจ้า โมทนาเน่อ เจ้า เจริญปอน ตกหยุด ตกหยุดแม่เอ๋ย เห็ดจะออกละ เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า เจริญปอนเนาะ เจริญปอน กราบนมัสการเจ้าค่ะ ฟัง ฝนตกก่อตางปู๊นน่ะ ตกน้อยเดียวค่ะ อยู่ใก้ นึกว่าอยู่ตางใก้ดอยยังแควนหน่อย เป๋นก๋ำลังใจ๋หื้อเหมือนกั๋นเน่อ เจ้า เป๋นก๋ำลังใจ๋เช่นกั๋นเจ้า เจริญพร เจ้า แม่จันดี ป่าก้างสันทราย เออ วางอีกละ 0615476539 โทรมาใหม่เน่อ นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ ข่าวสารงานบุญก็วันตี้ 22 23 วัดพระพุทธบาทตากผ้าก็สรงน้ำเน่อ ใผจะมาแอ่วก็ได้ เห็ดถอบลิตร 420 อีกว่ะ เจริญพร แม่จันดี เจ้า ไหว้สาเจ้า กิ๋นเห็ดถอบล่ะ ได้กิ๋นเนี่ย โอ้ ใก้ด้วย ได้กิ๋นก้า ได้กิ๋นก้า อันเขาขายลิตร 420 อะ โอ้ กิ๋นอะ ก็นั่นเนาะ เดือนละ 700 800 กิ๋นเข้าไป 400 โอ้ เหลือจะได้นะ ได้กิ๋นข้าวก็ห้า ได้กิ๋นข้าวก็ห้าหมกกั๋นเนี่ยนี่ ได้กิ๋นห้าหมกก็แน่เลย ฝนตกหยุด ตกหยุดนะแม่เอ๋ย เจ้า ตกหยุด ตกหยุดเหมือนกั๋นนะ ยังแควนหน่อย มันเย็นเลยวันนี้นะ เมาออกแหมเมาะ เมาออก เมาสักกะว่า เมาตวยแมงไหม้แมงมันน่ะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า เป๋นก๋ำลังใจ๋ต้านเน่อ เจริญพร เอ้า ก๋ำลังใจ๋หื้อทุกท่านเน่อ 22 23 พฤษภา สรงน้ำพระพุทธบาทตากผ้า บรมสารีริกธาตุเน่อ มีโอกาสก็มาร่วมด้วยช่วยกั๋น 29 ก็งานออกเมรุพระราชทานเพลิงศพ ท่านพระครูโกศลสังฆคุณเนาะ ตี้อันวัดแม่ขาน ตำบลแม่สาบ อำเภอสะเมิงเนาะ งานออกเมรุพระราชทานเพลิงศพ วันตี้ 26 ตี้จะเถิงนี้ก็อาราธนาศพลงนอนไม้เนาะ 28 อาตมาภาพจะขึ้นไปจ๋ำวัดปู๊นคืนนึ่ง จะได้เลี้ยงกาแฟเนาะ เลี้ยงกาแฟ แล้วก็โอวัลตินตวย เจริญปอน ยายพร บ่ได้ปะกั๋นหลายวันแต๊ ฝนตกก่อตางปู๊นน่ะ ตางเพศได้ 2-3 วันมาเนี่ย ฝนตกตึงวันเนี่ย วานี้วันค่ำวานะ เดี๋ยว ได้กิ๋นเห็ดถอบล่ะ ลิตร 420 อะ อัน วันนั้นน่ะ อันนั้น นั่นน่ะ รอมัน อันเข้ามาวัดก็ค่อยกิ๋นเลย นั่นน่ะ ซื้อจิ๊นมาลาบนี่แควนนั่นน่ะเนาะ มักใผมักมันเนาะ เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า เจริญปอน อ้าว 0615476539 นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋เนาะ ต้านอยู่จุดไหนโมงใดค่ำคืนนี้ อากาศเย็นเนาะ เมาออกเยอะ ระวังสิงสารสัตว์เน่อ บ้านใก้ต้งใก้นา วัดจังกำนี่อากาศเย็นดีเนาะ เพราะใก้ต้ง ซ้ายก็ต้ง ขวาก็ต้ง นะ ตางหน้านี่ก็เป๋นสวนบะลำไยเนาะ ตางขวานี่ก็เป๋นนั่น อย่างโรงเรียนวัดช้างคำเนาะ ตางหน้าต้ง ก๋างต้งก๋างนา กบก็ฮ้องคืนฮุ่ง เขียดก็ฮ้องคืนฮุ่ง อันนี้ก็เป๋นธรรมชาติ ธรรมชาติหื้อมาเนาะ ดึกดึงก๋างคืนก็เย็น นกเก๊าฮ้อง ก็เป๋นสีสันอันนึ่งตี้ทำหื้อสบายอกสบายใจ๋ สะดุ้งตื่นตี 3 ตี 3 ปายนี่ก็มาก็ไหว้พระสวดมนต์สบายใจ๋ดี เพราะฉะนั้นค่ำคืนวันนี้ รายการเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท ได้น้อมนำเอารายการธรรมะอันเป๋นปฏิภรณ์หื้อบรรดาญาติโยม ฟังไปเป๋นข้อเตือนจิตสะกิดใจ๋ อันใดดีก็นำไปใจ๊ในก๋านดำเนินชีวิต อันใดบ่ดีก็พยายามลดละเลิก ห่างเหินจะได้สบาย ก่อนนำรายการจากท่านไป นำบทกลอนสอนท่าน ก่อนจะเข้าสู่นิทราค่ำคืนนี้ว่า ก่อนจะนอนภาวนาสาธุพระ ว่านะมะพะทะ ก่อนสามหน เป๋นหัวใจ๋นะโมเตโชชัย ป้องกั๋นภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกั๋นอันตราย จะจากเรือนครรภ์ใครไกลตี้อยู่ เถิงประตู๋ยืนหยุดจุดตี้หมาย ว่าภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อีกจะพะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายการี เสกเจ็ดทีขับไล่ไม่แผ้วพาน พุทธสังมังคะลังโลเก อย่าเฉไฉนี้คาถามหาศาล เป๋นมงคลคุ้มกั๋นอันธพาล เถิงรุกรานได้ดีนี้กระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน